예고로. 예. 자, 원세견님은 이제 코골이 되게 많잖아요. 근데 사람들이 많죠. 네. 도움을 받을 수 있는데도 불구하고 몰라서 도움 못 받는 부분이 많죠? 그렇죠. 코골이 얘기 좀 해주세요. 제가 대학교 때 MT를 갔어요. 네. MT를 갔는데 여자 후배들이 밤새 잠을 못 잤더라고요. 승현이 오빠 죽는다고. 왜 숨을 쉬다가 이게 딱 멈추거든요. 무호흡죠. 컥컥컥 대다 또 이렇게 하고. 대학교 때부터, 젊었을 때부터? 체중 55kg 나갈 어떻게 때. 결혼했어요? 야, 원이는 모태 코골이네. 모태 코골이고 제가 이게 구조적으로 코를 골 수밖에 없는 구조인가 봐요. 그래서 이제 결혼하기 전에 레이저로 지져냈죠. 목젖이 없어요, 저. 저도 그래요. 네, 레이저로 목젖을 지져냈는데 네. 그게 처음엔 조금 완화되는 듯 하더니 조금 지나니까 체중 들고 하니까 또 코골이가 심해지는 거예요. 수술해도 또. 그러다 이제 뉴스를 봤는데 이게 이제 뭐 심근경색이나 뇌출혈 이런 쪽으로 갈 수도 있다. 심혈관, 뇌혈관 질환으로 직행할 수 있다는 소식을 네, 제가 네. 접하고 제 발로 찾아갔죠. 수면 다원 검사 받고 예, 저는 양압기를 쓰라 그러더라고요. 수술로도 안 된대요. 양압기가 뭡니까? 양압기가 그 압력을 통해서 공기로 네. 숨구멍을 뚫어주는 거예요. 그래서 코로 숨을 쉬게끔. 코골이는 코로 소리가 나는 게 아니고요. 네. 입을 벌리고 자기 때문에 입을 통해서 공기가 들어가면서 떨려서 소리가 나는 게 코골이에요. 그러니까 입을 벌리는 사람이 대부분 코로 고는 거거든요. 예, 예. 이렇게 되는 거거든요. 예, 예, 그러네요. 입을 이제 딱 닫게끔 하기 위해서 처음에 양압기 쓸 때는 입에 테이프를 붙입니다. 3개월 동안. 아주 보기가 별로 안 좋아요. 테이프를 붙이고 이게 습관이 되면 이 테이프를 떼요. 그러면 이제 양압기 쓴 상태에서 이제 잠을 편안하게 잘 수가 있는 거죠. 고생 많이 하셨네. 몇 년 되셨습니까? 지금 8년 차 쓰고 있어요. 8년 차. 아니, 그래서 진짜 수면의 질이 좋아지셨어요? 굉장히 좋아졌어요. 아, 그래요? 제가 이 양압기 쓰기 전에는 늘 피곤하고 네. 낮에 졸리고 예. 늘 힘들었어요. 근데 양압기를 쓰고 나서는 굉장히 이 건강의 질이 좋아졌어요. 얼굴빛은 안 좋아졌는데? 얼굴빛은 이제 어제 좀 피곤해서 그런 거고. 8년 전이면 의료보험이 안 될 텐데요. 요즘은 네. 양압기가 그때 의료보험이 제가 됩니다. 250만 원인가 주고 샀었고요. 예. 지금 이제 건강보험 적용이 되니까 한 달에 한 2만 원 돈 그 네. 정도만 내면은 렌탈을 해줍니다. 예. 그걸 쓰면 되는 거예요. 제가 사실 원세견님 얘기 듣고 용기를 내서 저도 수면 검사하고 양압기를 지금 자고 있는데 이게 사실 보험의 덕이기도 해요. 이제 실손을 가입했더니 의료보험 되죠. 실손도 다 됩니다. 이렇게 네. 수면 검사할 때 맞아요. 실손으로 다 돼요. 그래서 그거 되거든요. 의료보험 되고 그러니까 되게 저렴해요. 거기다가 양압기도 렌탈이 되는데 그중에서 상당 부분을 이제 국가에서 지원을 해주니까 진짜 한 2만 원 돈, 네. 월 2만 원 돈에 이제 기계 좋아요. 그걸 쓰고 여기 양압기 쓰는 이제 마우스 있습니다. 그것도 1년에 한 번씩 3만 얼마에 교체가 되더라고요. 1년에 한 번씩 교체를 해줘야 되는데 저 같은 경우는 글쎄 전 테이프는 붙이지 않았고요. 이렇게 처음에 이렇게 하고 자면 이 양압기가 이제 기술이 발달해서 그런가 봐요. 입을 벌리고 잘 수가 없습니다. 여기에 바람이 들어오니까 입을 벌리면 이상해져서 입을 벌리고 잘 수가 없어요. 신기해요. 이렇게 코에다가 코만 이렇게 되거든요. 그러면 입으로 호흡을 쉬려고 그러면 테이프를 안 붙여도 돼요. 요즘에는 테이프 붙이는 얘기 안 합니다. 기계가 아니, 좋아져가지고. 아침에 일어났을 때 좀 뭐가 들리셨어요? 겉들이 있어요, 진짜로? 저는 이제 그 시계가 그 수면 검사를 하는 시계예요. 요즘은 이제 이런 그 시계들 스마트 시계 차잖아요. 수면의 질을 평가해주고. 수면의 질을 평가해줘요. 거기 이제 호흡의 질을 평가하는 게 있었거든요. 그게 점수가 굉장히 안 좋았는데 이 양압기를 쓰면 항상 이제 보통에서 좋은 문이 나와요. 그 전에는 안 좋았는데 그래서 100점 나올 때도 있어요. 100점 완벽하게 쉬었다는 거죠. 저도 다원화 검사하고 나서 굉장히 심한 코골이고 무호흡증이라는 걸 알았어요. 근데 그거 예. 제가 보기에 좀 조심해야 될 게 네. 그거를 하면 좋은데 하고 나서는 그 양압기 쓸 정도의 그런 수면 다원화 검사에서 안 좋다고 나올 정도는 그 사람의 건강이 안 좋다라는 거거든요. 그렇죠. 그러니까 진짜 심장마비 죽을 수도 있고 네. 수면호흡 때문에 죽을 수도 있는 네. 상황이라고 보기 때문에 그거를 보험 적용을 받고 나서부터는 예. 추가로 보험을 가입할 때 예, 맞아요. 제약 조건이 있어요. 맞아요. 예. 그래서 맞아요. 그거 생각 없이 수면 다원화 검사를 받고 보험금 청구해서 받은 다음에 그다음에 또 보험 들려고 했더니 그게 다 질병 등록으로 맞아요. 남아가지고 네. 이거 했으니까 안 된다, 제약한다, 할증한다 이렇게 되니까 만약에 수면 다원화 검사를 받아서 그 양압기 착용까지 가시려면 그 전에 보험을 그 전에 내가 할 수 있는 보험들을 완성을 좀 많이 맞아요. 해놓고 중요한 얘기네. 해놓고 그 다음에 검사 받아서 혜택 받으면 이젠 난 어느 정도 됐어가 되는데 그거는 좀 제가 꼭 말씀드리고 싶더라고요. 중요한 저도 그 얘기를 알았어요. 원승현 님이 얘기를 해주시더라고요. 그거 하시게 되면
추가 보험 가입하기 어려울 거예요. 그래서 저도 이제 미리 다 네. 모든 걸 다 해놓고 치매보험까지. 치매보험까지 여기다가 치매보험까지 또 텔레비트 치고 들어오시네요. 아, 예. 치매보험. 백건 선생. 그래서 했습니다. 그래서 상식으로 알아두세요. 우리 여성분들도 많습니다. 코골이가 꼭 남성만 있는 게 아니니까 수면 다운화 검사 의료보험 됩니다. 또 실손 있으면 실손도 보장이 되니까요. 꼭 한번 받아보세요. 가까운 데 이렇게 검색하면 나오거든요. 그리고 나서 검사 받고 나서 본인의 수면의 질이 어떤지 뭐 벽에를 바꿔서 하는 방법도 있고 뭐 침구를 바꾸는 방법도 있습니다. 여러 가지 방법이 있지만 마지막에가 이제 아마 양압기인 것 같아요. 뭐 그걸 무조건 권하는 게 아니고 여러 가지 수면의 질을 높이는 방법을 하시면 좋겠고 이런 것도 상식으로 또 주변 분들한테 알려주시면 좋을 것 같습니다. 딱 하나 단점은 이제 같이 사는 와이프가 아, 맞아. 약간 간병인 느낌이 나요. 네, 중환자를 가지고 모시고 중환자랑 가요. 같이 자는. 네, 네. 항상 네, 간병인 느낌. 그리고 이게 바람이 나오거든요. 이 양압기에서. 그럼 이게 와이프 쪽으로 고개를 돌리면 겨울엔 찬바람이 나오잖아요. 여기서. 그 깜짝깜짝 놀래더라고요. 네, 저희 아들은 그래서 여름에 더울 때 제 얼굴을 여기다 대고 자요. 바람 나오니까 바람이 슉 나오니까. 코에서 네. 코에서 바람이 나와요. 이런 또 장단점이. 그 해본 사람만 아는 에피소드입니다. 저 이제 출장 갈 땐 그걸 갖고 다닙니다. 가지고 다니죠. 네, 갖고 다녀서 출장 갈 때도 이렇게. 저 연차총회 갈 때 항상 갖고 다닙니다. 그러면은 그게 한번 이렇게 딱 습관되면 안 할 때 뭐 확 늦게 하신다는 거. 그렇진 않아요. 그렇진 않아요. 그렇진 않는데 그래도 이게 걱정이 되니까 하고 자는 게 건강에 좋으니까 뭐 또 별 불편하지 않아요. 양질의 수면. 네, 양질의 수면이 굉장히 중요하거든요. 인생의 3분의 1은 수면인데 그렇죠. 그게 어떤 사람은 그게 죽은 시간이라고 생각하고 막 수면을 줄이는데 절대 그러시면 안 돼요. 저는 주변 분들이 많이 물어봐요. 뭐 박사님 몇 시간 주무세요? 저 7시간 자요. 그러면 깜짝 놀래요. 그렇게 많이 주무시냐고. 그 정도 자야 돼요. 그래야 활동적으로 일합니다. 그럼요. 수면의 질이 안 좋은 저가 정신력으로 버텨왔는데 예. 밀크시슬로 버텨왔는데 한번 저도 코를 많이 곤다라고 검사 한번 하니까. 받아보세요. 약 많이 드신 분들은 많이 골아요. 예, 그러니까 한번 고민해봐야겠네요. 보험은 다 가입해 놓으셨으니까 이번에 네. 한번 다운화 검사 한번 꼭 받아보십시오. 예. 카카오톡 친구 추가하시면 OBM 이북 마케팅이 공짜입니다. 책의 절반을 바로 다운받을 수 있습니다. 우측 상단에 친구 찾기 아이콘을 눌러주세요. 그리고 검색창에 김효석 박사를 입력하시면 됩니다. 제가 나오거든요. 친구 추가하시고 이북 주세요 하면 다운받을 수 있습니다. 저랑 이렇게 카톡으로 대화를 나누실 수 있습니다. 만약에 상담이 어려우면 전화 주세요. 카톡 상담이 어려울 때 언제든지 문자 주세요. 010-9966-4268 010-9966-4268번입니다.